Right, welcome to my dreams channel. In this video we are discussing AP ESET 2019 physics paper. In the last video we have discussed TS paper. Now in this video we are discussing the AP 2019 ESET paper. As in the similar pattern, first question is from the units and dimensions. Let's see the question number 1. So in the equation, alpha by t square is equal to fv plus beta by x square, right? Find the dimensional formula for alpha and beta. The question is given as like this thing. The equation is alpha by t square is equal to fv plus beta by x square. Find the dimensional formula for alpha and beta. So here t is the time, f is the force, v is the velocity, and x is the displacement, and alpha and beta are the constants. Now the options given are ml t power minus 1, ml t power minus 3. Second option is ml square t and ml to the power 4 t square. Third option is ml square t power minus 1 and ml to the power 4 t power minus 3. Fourth option is ml cube t power minus 1 and ml t power minus 3. These are the four options. Now let's find out. So what is the basic rule involved here? When you are adding or subtracting any two physical quantities, they should have the same dimensions. When you are adding or subtracting any two physical quantities, the dimension should be same. In similar way, alpha by t square is equal to fv and alpha by t square is equal to beta by x square. You can take the either thing. First let's find alpha. Alpha is equal to fv into t square. F is what here? Force. Force ante ml t power minus 2. Velocity is lt power minus 1 and t is t square. T power minus 2, t square gets cancelled. Now ml square like ml square t power minus 1. So this is the dimensional formula for alpha. So by checking the options now, you can directly go to the third option. No need to even check the beta also, right? Ml square t power minus 1. So this is the third option. But for time being, we'll check beta also. Now alpha by t square is equal to beta by x square. Now beta is equal to x square into alpha by t square. X square is what? L square. Alpha is ml square t power minus 1 by time is t square. Now it is ml square l square l to the power 4. This 2 comes up, it becomes minus 2. Minus 2 minus 1 minus 3. So ml to the power 4 t power minus 3. So your option is third option. So what is the basic principle involved here while solving the equation? When you are adding or subtracting any two physical quantities, their dimensions must be same. When you are adding or subtracting any two physical quantities, their dimensions must be same. Right? Now, I am going to rub this part now. Second question is also from units and dimensions. I already mentioned in the previous units and dimensions video and in this previous paper explanation video also. Usually in all kind of ESET entrance examinations, you are getting two questions from the units and dimensions. Second question is now, which of the following quantities has not been expressed in proper units, First one, Young's modulus, Newton per meter square. Surface tension, Newton per meter. Pressure, Newton per meter square. Energy, kg meter per second. Now let's see four options now. Which of the following quantities have not been expressed in proper units? Young's modulus. What is the Young's modulus? Stress by strain. Only stress will have the dimension, strain does not have. Stress is force by area. So force is Newton, area is meter square. So it is proper now. It is correct. Right, force means Newton per meter square. Surface tension, the formula is force per length. This is force per area. Force per length means force is Newton, length is meter. So Newton per meter. So this is also properly expressed. And pressure. Pressure is again force by area. So again force is Newton, area is meter square. Again it is properly expressed. Energy, kg meter per second. Kg is
mass. Meter per second is velocity. What is mass into velocity? Momentum. But here it is given as energy. So this is wrongly expressed. So here the correct option is fourth one. So these are the two questions from units and dimensions. Now next two questions are from like vectors, but I told you in the last video also, nowadays as the new syllabus is added, in the vectors usually we used to get 2 to 3 questions, but from 2020 the trend is limited to one question. So now third question, three vectors, it's a theory part, three vectors A, B, C satisfy A dot B is equal to 0 and A dot C is equal to 0, then A vector is parallel to first option B, second option C, third option B dot C, fourth option B cross C, B dot C and B cross C. And see, if without any solving, we can attempt this answer. Now A dot B is 0. What is the dot product formula? A dot B is equal to AB cos theta. It is 0, means when cos theta is 0, when it is 90 degree, means A and B are perpendicular. Here similar way A dot C is also 0, means again theta is 90 degree, means A and C are again perpendicular, but now they are asking A is parallel to, here in the from the equation we already got that A is perpendicular to B, A is perpendicular to C, now they are asking parallel, so these two are wrong, we can eliminate these two options. Now here these things, I already know that surely this B and C should be parallel, A is perpendicular to both B and C, so means B and C are parallel, so it is parallel to now B cross C, it will be parallel to what, obviously B cross C, it will never be parallel to B dot C. Now the next question, fourth, is also from vectors. If three vectors A, B, C are 12, 5 and 13 units in magnitude, such that C is equal to A plus B, then find angle between A and B, like 60 degree, 90 degree, 120 degree, 30 degree, right? Now, so A, B, C are 12, 5 and 13. So in magnitude such that C is equal to A plus B, angle between A and B is 60 degree, 90 degree, 120 degree and 30 degree is given action. So how to write the vector form of this thing? C is equal to A plus B. From the parallelogram law of vectors, C is equal to root of A square plus B square plus 2AB cos theta. This is the ultimate relation. Now C square is equal to A square plus B square plus 2AB cos theta. What is C square? C is what now? 13. 13 whole square is equal to 12 whole square plus 5 whole square plus 2 into 12 into 5 into cos theta. I know that 13 square is what now? 169 is equal to 144 plus 25. So 12 5 is 60, 120, so cos theta. Now 144 plus 25 is 169. So when you get this thing here, 169 minus 169 is equal to 120 cos theta. 0 is equal to 120 cos theta. Cos theta is equal to 0. When will be cos theta 0? When theta is equal to 90 degree. So the angle between vectors A and B is what now? 90 degree. So that is your second option. Means it is very silly in the question that they have given C is equal to A plus B. Just we need to convert into vector notation. How the vector notation will be? C is equal to root of A square plus B square plus A 2AB cos theta from the law of parallelogram law of vectors. Next question, it is from kinematics. So manam already chusamu, the questions are usually from kinematics and work power energy are combinedly interrelated question. Here the fifth question is from kinematics. So have a look at the question now. A stone dropped from certain height can reach ground in 5 seconds. If it is stopped after 3 seconds and it again allowed to fall. Find after how much time
find after how much time it reaches ground. It reaches ground. So first option 2 seconds, second option 6 seconds, third option 4 seconds, fourth option 1 second. So there are two ways to do this question. So tricky ga manam theoretical ga kuda ee question ni solve chesukochu. So please listen carefully. Like let us suppose I am dropping a stone. So the total time taken to reach the ground is 5 seconds. Kakapothe he stopped in the middle. After continuing a journey for how much seconds? 3 seconds. Then again after some time it is allowed to drop. How much further time it takes? So manandarki em anpistundi, already 3 seconds travel chesindi kada, it takes 2 seconds. So examiner manakosame made it as first option. Right? So tempt అయిపోతాం చూడగానే. So no issue. Why? Because when it is dropped after 3 seconds again it is stopped. Now again it became a freely falling body. So surely it is not second option. It doesn't take more than total time. It doesn't take less than original time. So the option is 4 seconds. So the option is 4 seconds. This is theoretical. So you may get some doubt. So how we need to be perfect in such a way. So we'll go mathematically the relation now. Right? Now total time of fall is 5 seconds. Total distance of travel is s is equal to ut plus half gt square. Freely falling kabatti 0 into 5 plus half into g into t square, 5 square. So like half into g into 25, that is equal to 12.5 g. So ante total distance traveled enta 12.5 g. If it consider g is 10, that is 125 meter. Total distance to be travelled. Total distance to be travelled is 125 meter. Kani enta shape travel ayaka aapam dinni after travelling 3 seconds. In 3 seconds it travelled. S is equal to again ut plus half gt square. Malli initial velocity is 0. So 0 into t is 0. So S is equal to half into g into 3 square. So 9g by 2. That is 4.5g. That is 45 meter. And the first 3 seconds lo enta travel chesindi 45 meter only. Total enta travel cheyali 125. Distance to be further covered. Distance to be covered. Ante enta manaki 125 minus 45. Enta avali 80 meter. Enta avali distance to be covered is 80 meter. Right? Ee 80 meter ki enta time padutundi? Ikkade concept anamata. Is stop chesi release chesadu. Kabatti again it became a freely falling body. So s is equal to 80. Now again the freely falling body 0. Half into 10 into t square. So 0 gets cancelled. T square is equal to 16. T is equal to root 16. 4 seconds. So the journey is how much further? 4 seconds. Satisfied with the explanation now? So, sir, exam lo inta lengthy ga jese time dorukutunda? Like, you may not get. So, andukosam ani cheppe, we need to be rich in the theory concepts. Malli okasa cheptunnanu chudandi, a body is dropped freely. Mottam enta time travel chesindanta? 5 seconds. Aithe, 5 seconds travel cheyalsina body ni 3 seconds tarvata aapestam. Ippudu inka enta time padutundi? As the time goes on, distance travelled will be increasing. Kabatti, like, kachitanga 2 seconds kante ekko padutundi. Total time kante ekko padutundi. Pattalsina time kante takko time kuda padutundi. So the only option left is, ila elimination method dwara velthe, it is best. Lekapothe sir, 5 seconds lo enta travel cheyali? 125 meter. 3 seconds lo enta travel chesindi? 45 meter. Inka enta travel cheyali? 125 minus 40, 80. Deeniki enta time padutundi? Again, s is equal to ut plus half gt square. Only lengthy problems from the chapter, entire physics is from the kinematics chapter. No issue, but this can also be thoroughly by elimination method with the thorough practice in the theory concepts. Next question, sixth question is from projectile part. In the kinematics, it is from the projectile part. The range of projectile fired at an angle of 15 degrees, 50 meter. Question number 6. Range of projectile. Fired at an angle of 15 degree is 50 meter. If it is fired with same speed, at an angle 45 degree, find its range. Now what is the basic formula for range for us? Chudam. Ikkada options em ichadu? 25 meter, so 37 meter, like 50 meter, 100 meter.
So these are the four options. A body is projectile. So ipudu chuddam. What is the range formula for a projectile? Range is equal to u square by g into sine 2 theta. Range is equal to u square by g into sine 2 theta. Right? Aithe, so like what is the theta first case law? 15 degree. Enta annaru dani? 50 meter. 50 is equal to u square by g into sine. 2 into 50 enta 30. Sine 30 enta? 1 by 2. 50 is equal to u square by g into 1 by 2. Now u square by g is equal to ento chinnaku 50 into 2. 100 meter. మనల్ని ఏమనుకోమన్నాడు? వెన్ ఇట్స్ యాంగిల్ ఈస్ 45 degrees. మళ్ళీ రేంజ్ ఫార్ములా ఏంటి? యూ స్క్వేర్ బై జీ ఇంటూ సైన్ 2 టీటా. యూ స్క్వేర్ బై జీ ఇంటూ సైన్ 2 ఇంటూ 45 ఎంత? 90 degrees. సైన్ 90 ఎంత? 1. సో దట్ ఈస్ యూ స్క్వేర్ బై జీ. బట్ ఆల్రెడీ యూ గాట్ దట్ యూ స్క్వేర్ బై జీ ఇస్ 100 meters. సో ద ఆన్సర్ ఈస్ 100 meters. సో దట్ ఇట్ ఈస్ యువర్ ఫస్ట్ ఆప్షన్. సో ఈ క్వశ్చన్ కంప్లీట్లీ ఫార్ములా బేస్డ్. మనకు రేంజ్ ఫార్ములా వస్తే వీ కెన్ అటెంప్ట్ ద థింగ్. రేంజ్, హారిజాంటల్, టైమ్ ఆఫ్ ఫ్లైట్ అండ్ మ్యాక్సిమం హైట్, ఇలాంటి రిలేషన్స్ రావాలి మనకి. రైట్? సో దిస్ ఇస్ ద థింగ్. నెక్స్ట్ ద క్వశ్చన్ నెంబర్ 7. ఏ ఫ్రీలీ ఫాలింగ్ బాడీ ఎక్వైర్స్ ఏ వెలాసిటీ వి మీటర్ పర్ సెకండ్ ఇన్ ఫాలింగ్ త్రూ ఏ డిస్టెన్స్ ఆఫ్ 80 meters. వి మీటర్ పర్ సెకండ్ ఇన్ ఫాలింగ్ త్రూ ఏ డిస్టెన్స్ 80 meters. హౌ మచ్ ఫర్దర్ డిస్టెన్స్ షుడ్ ఇట్ ఫాల్ సో యాజ్ టు ఎక్వైర్ ఏ వెలాసిటీ ఆఫ్ 2V meter per second. మొత్తం ఎన్ని మీటర్స్? లైక్ 80 meters తో V మీటర్ పర్ సెకండ్ మొత్తం 2V అటైన్ అవ్వాలంటే డైరెక్ట్ ఫార్ములా బేస్డ్ రిలేషన్. వాట్ ఈస్ ద రిలేషన్స్ ఫర్ వెలాసిటీ అండ్ హైట్? V ఈజ్ ఈక్వల్ టు రూట్ ఆఫ్ 2GH. దిస్ ఈస్ ద బేసిక్ కైనమాటిక్ ఈక్వేషన్ మనకు తెలిసింది ఫ్రీలీ ఫాలోయింగ్ బాడీకి. నా రిలేషన్ ఈస్ బిట్వీన్ వెలాసిటీ అండ్ హైట్. V ఈజ్ డైరెక్ట్లీ ప్రొపోర్షనల్ టు రూట్ ఆఫ్ హైట్. V1 బై V2 ఈజ్ ఈక్వల్ టు రూట్ ఆఫ్ H1 బై H2. వెలాసిటీ ఎంత ఫస్ట్ కేసులో? V. ఇప్పుడు ఎంత? 2V. ఫస్ట్ కేసులో హైట్ ఎంత? H1. 80. సెకండ్ కేసులో ఎంత ఇప్పుడు? H2. సో సీ ద క్వశ్చన్. ఏ ఫ్రీలీ ఫాలింగ్ బాడీ ఎక్వైర్స్ వెలాసిటీ V మీటర్ పర్ సెకండ్ ఇన్ ఫాలింగ్ త్రూ ఏ డిస్టెన్స్ 80 meters. 80 meters పంపి పడేటప్పుడు వెలాసిటీ ఎంతంటే V. అయితే హౌ మచ్ ఫర్దర్ డిస్టెన్స్ ఇట్ షుడ్ ట్రావెల్ ఇన్ అక్వైరింగ్ ఏ వెలాసిటీ 2V. 2V అవ్వాలంటే ఇంకెంత హైట్ ట్రావెల్ చేయాలి? సో నౌ VV గెట్స్ క్యాన్సల్. 1/4 ఈజ్ ఈక్వల్ టు లైక్ స్క్వేరింగ్ ఆన్ బోత్ సైడ్స్ 80 బై H2. H2 ఈజ్ ఈక్వల్ టు 80 ఇంటూ 4. దట్ ఈస్ 320 meters. 320 meters. కానీ ఇక్కడ మీరు ఒకటి గుర్తుంచుకోవాలి, లైక్ క్వశ్చన్లో ఆప్షన్స్లో 320 meters కూడా ఉంది, బట్ 320 ఈజ్ నాట్ ద ఆన్సర్. క్వశ్చన్లో ఏమని స్ట్రెస్ చేశాడు? హౌ మచ్ ఫర్దర్ డిస్టెన్స్ ఇట్ షుడ్ ట్రావెల్. ఆల్రెడీ 80 meters ట్రావెల్ చేసింది. ఇప్పుడు ఫర్దర్ డిస్టెన్స్ ఎంత మనకి? ఫర్దర్ డిస్టెన్స్ ఈజ్ 320 మైనస్ 80. దట్ ఈజ్ ఈక్వల్ టు 240 meters. ఇంకా ఎంత దూరం అని అడిగాడు, ఇంకా మిగిలిన ఎంత? నాట్ టోటల్ హైట్. వన్స్ అగైన్ ఐమ్ రిపీటింగ్ ద క్వశ్చన్. ఏ ఫ్రీలీ ఫాలోయింగ్ బాడీ ఎక్వైర్స్ ఏ వెలాసిటీ వి ఆఫ్టర్ ట్రావెలింగ్ ఏ డిస్టెన్స్ 80. హౌ మచ్ ఫర్దర్ డిస్టెన్స్ ఇట్ షుడ్ ఎక్వైర్ ఆఫ్టర్ ట్రావెలింగ్ ఇన్ ఫర్దర్ డిస్టెన్స్? సో ద రిలేషన్ ఈజ్ V1 బై V2 ఈజ్ ఈక్వల్ టు రూట్ ఆఫ్ H1 బై H2. H2 కనుక్కున్నాను దీంట్లో నుంచి, 320. ఇన్ ద క్వశ్చన్ దే ఆర్ ఆస్కింగ్ ఫర్దర్ డిస్టెన్స్. ఆల్రెడీ ఇట్ కవర్డ్ 80. సో ఫర్దర్ ఈస్ 320 మైనస్ 80 ఈజ్ ఈక్వల్ టు 240 meters. దిస్ ఈస్ క్వశ్చన్ నెంబర్ 7. దట్ ఈస్ 58. సో దిస్ ఈజ్ బేస్డ్ ఆన్ ద లైక్ ఫ్రిక్షన్ పార్ట్. దిస్ ఈజ్ బేస్డ్ ఆన్ ద ఫ్రిక్షన్ పార్ట్. కానీ ఇక్కడ మీరు ఒక సిమిలారిటీ చూడాలి. ఫ్రిక్షన్ అండ్ కైనమాటిక్స్ ఇవన్నీ సపరేట్ చాప్టర్స్ ఏం కాదు. ఆల్ ద థింగ్స్ ఆర్ సేమ్ వెన్ యూ నో ద బేసిక్స్ థరోలీ. నౌ లెట్స్ రీడ్ ద క్వశ్చన్. ఏ బ్లాక్ ఈస్ ప్రొజెక్టెడ్. క్వశ్చన్ నెంబర్ 58, దట్ ఈస్ 8th క్వశ్చన్. సో ఇన్ ద పేపర్ ఆఫ్ ఫిజిక్స్ అండ్ టోటల్ క్వశ్చన్ ఇట్ ఈస్ 58. ఏ బ్లాక్ ఈస్ ప్రొజెక్టెడ్ ఎలాంగ్ ఏ రఫ్ హారిజాంటల్ రోడ్ విత్ ఎ స్పీడ్ 10 meters per second. ఇఫ్ కోఎఫిషియంట్ ఆఫ్ ఫ్రిక్షన్ μk ఈజ్ ఈక్వల్ టు 0.10, హౌ ఫార్ ఇట్ విల్ ట్రావెల్ బిఫోర్ కమింగ్ టు రెస్ట్. క్వశ్చన్ చూడటానికి ఏదో కొత్తగా వెరైటీగా ఉన్నాయి. ఇది రోజు మనం ప్రాక్టీస్ చేసేది. రోడ్డు పైన మనం 10 meters per second వెలాసిటీతో వెళ్తున్నాము. అప్పుడు మన బ్రేక్స్కి, మన టైర్కి, రోడ్డుకి ఉన్న ఫ్రిక్షన్ ఎంత? 0.10 అయితే మనం ఆగే లోపల ఎంత డిస్టెన్స్ ట్రావెల్ చేస్తాం? హౌ మచ్ డిస్టెన్స్ విల్ ట్రావెల్? సో బేసిక్ ఆప్షన్స్ ఏంటి ఇక్కడ మనకి? లైక్ 50, సెకండ్ ఆప్షన్ 60, అండ్ థర్డ్ ఈజ్ 40 meters, అండ్ ఫోర్త్ ఈజ్ 10 meters. మనకు బేసిక్ రిలేషన్ ఏం తెలుసు డిస్టెన్స్ ట్రావెల్కి వెలాసిటీకి? V² - U² ఈజ్ ఈక్వల్ టు 2As. కానీ ఇట్ ఈస్ ద ఫ్రిక్షనల్ సర్ఫేస్ నౌ, నాట్ ద ప్లేన్ సర్ఫేస్. ప్లేన్ సర్ఫేస్ అయితే ఈ రిలేషన్ తీసుకుంటాం, బట్ నౌ ఇట్ ఈస్ ఫ్రిక్షనల్ సర్ఫేస్. V² - U² ఇస్ ఈక్వల్ టు 2μg ఇంటూ ఎస్. బికాస్ యాక్సిలరేషన్ బికమ్ నౌ μ టైమ్స్ ద గ్రావిటీ. ఫైనల్ వెలాసిటీ 0.
ఎందుకు జీరో? వై బికాస్ ద కార్ ఆర్ బైక్ స్టాప్డ్ కాబట్టి ఫైనల్ వెలాసిటీ ఇస్ జీరో. మైనస్ ఇనిషియల్ వెలాసిటీ ఎంత అన్నారు? లైక్ సంథింగ్ అరౌండ్ 10 మీటర్ పర్ సెకండ్. 10 హోల్ స్క్వేర్ ఈజ్ ఈక్వల్ టు 2 ఇంటూ μ ఎంత? 0.1. జీ ఎంత తీసుకుందాము? లైక్ వి కన్సిడర్ ఇట్ ఎస్ 10. సో ఎస్ నా 100 ఈజ్ ఈక్వల్ టు సో 10 స్క్వేర్. మైనస్ ఇండికేట్స్ దట్ ఇట్ ఈస్ స్టాపింగ్ రిటార్డేషన్. So 10 into 0.1 is 1. So 2 into S. Now S is equal to 100 by 2, 50 meter. డైరెక్ట్లీ ద ఆప్షన్ ఇస్ ఫస్ట్ ఆప్షన్. అంటే మనం ఏమీ భయపడాల్సిన అవసరం లేదు. ఏంటి మళ్ళీ డిస్టెన్స్ అడిగిండు, ఫ్రిక్షన్ ఇచ్చిండు, సేమ్ రిలేషన్స్. ఇన్ కేస్ ఆఫ్ హారిజాంటల్ సర్ఫేసెస్ వాట్ ద యాక్సిలేషన్ బికమ్స్ మ్యూ ఇంటూ జీ. వాట్ ద యాక్సిలేషన్ బికమ్స్ మ్యూ ఇంటూ జీ. వీ స్క్వేర్ మైనస్ యూ స్క్వేర్ ఈజ్ ఈక్వల్ టు 2 AS, రైట్? 2 ఇంటూ μg ఇంటూ S. ఇస్ క్లియర్? ఇన్ ద నెక్స్ట్ 2 క్వశ్చన్స్ దేర్ ఇస్ ఎ స్మాల్ ఫ్లా ఇన్ ద పేపర్. క్వశ్చన్స్ ఆర్ ఇన్కంప్లీట్ బట్ ద క్వశ్చన్స్ ఆర్ అగైన్ బేస్డ్ ఆన్ ఫ్రిక్షన్ పార్ట్ అండ్ కైనమాటిక్స్ పార్ట్. బట్ అన్ఫార్చునేట్లీ సమ్ యాంగిల్స్ ఆర్ మిస్సింగ్. సో విల్ సీ దీస్ 2 క్వశ్చన్స్ ఇన్ ద లేటర్ కేస్. బట్ దీస్ 2 క్వశ్చన్స్ ఆర్ ఇన్కంప్లీట్. ఐ విష్ క్వశ్చన్ యాడ్ మార్క్ మస్ట్ బీ గివెన్ టు దీస్ క్వశ్చన్స్. బట్ దీస్ ఆర్ ఆల్సో వెరీ రెగ్యులర్ రిపీటింగ్ క్వశ్చన్స్. నౌ విల్ సీ ద 11th క్వశ్చన్ దట్ ఈస్ 61st క్వశ్చన్ ఇన్ ద పేపర్. ఎ మ్యాన్ మూవ్స్ ఆన్ ఎ స్ట్రైట్ హారిజాంటల్ రోడ్. On a straight horizontal road with a block of mass, with a block of mass 2 kg in his hand, 2 kg in his hand. If he covers a distance of 40 meter with an acceleration 0.5 meter per second square, find the work done. క్వశ్చన్ చూడగానే చాలా లెందీగా అనిపిస్తుందా మనకి? బట్ క్వశ్చన్ ఫిజిక్స్లో ఎప్పుడు కూడా క్వశ్చన్ చూసి ఆన్సర్స్ని జడ్జ్ చేయకూడదు. బై బికాస్ ఇట్స్ వెరీ ఈజీ పార్ట్. సో ఎ మ్యాన్ మూవ్స్ ఆన్ ఎ స్ట్రైట్ హారిజాంటల్ రోడ్ విత్ ఎ బ్లాక్ ఆఫ్ మాస్ 2 kg ఇన్ హిస్ హ్యాండ్. ఇఫ్ హీ కవర్స్ ఎ డిస్టెన్స్ ఆఫ్ 40 మీటర్ విత్ అన్ యాక్సిలేషన్ ఆఫ్ 0.5 మీటర్ పర్ సెకండ్ స్క్వేర్, ఫైండ్ ద వర్క్ డన్. ఆప్షన్స్ ఆర్ 40 జౌల్స్, 1 జౌల్ అండ్ 80 జౌల్స్ అండ్ 20 జౌల్స్. వర్క్ డన్ ఫార్ములా ఏంటి? ఎఫ్ డాట్ ఎస్ అంటే ఎఫ్ఎస్ కాస్ తీటా. కానీ హారిజాంటల్ రోడ్ కదా, యాంగిల్ ఎంత? 0 డిగ్రీ. కాబట్టి ఎఫ్ఎస్ ఫోర్స్ అంటే ఎంఏ ఇంటూ ఎస్. ఇక్కడే కొంతమంది స్టూడెంట్స్కి డౌట్ వస్తుంది, సార్ మీరు ఎంజీ ఎందుకు తీసుకోలేదు? ఎంజీ ఎప్పుడు తీసుకుంటాము? లైక్ వెయిట్ ఆఫ్ ద పర్సన్ అడిగినప్పుడు, లేకపోతే ఫ్రీలీ ఫాలోయింగ్ బాడీలో, వర్టికలీ ప్రొజెక్టెడ్ బాడీలో. హారిజాంటల్ సర్ఫేస్ అంటే ఏంటి? హారిజాంటల్ మోషన్ అంటేనే ఇట్ ఈస్ నాట్ ఇన్ఫ్లుయెన్స్డ్ బై ద గ్రావిటీ. కాబట్టి ఏం తీసుకోవాలి ఇక్కడ మనం? ఎంఏ ఇంటూ ఎస్. చాలామంది స్టూడెంట్స్ ఇక్కడే కన్ఫ్యూజ్ అవుతుంటారు, అందుకే క్వశ్చన్లో మన కోసమే స్ట్రెస్ చేశారు హారిజాంటల్ రోడ్ అని. హారిజాంటల్ మోషన్ ఈజ్ వాట్? విచ్ ఈజ్ నాట్ ఎఫెక్టెడ్ బై ద గ్రావిటీ. మాస్ ఎంత మనకి అప్పుడు? లైక్ మాస్ ఈజ్ ఇన్ ద క్వశ్చన్ 2 kg, రైట్? అండ్ యాక్సిలరేషన్ ఇస్ హౌ మచ్ నౌ? 0.5. డిస్టెన్స్ ఈజ్ 40. సో 0.5 ఇంటూ 2 ఈజ్ 1. 1 ఇంటూ 40 ఇస్ 40. 40 జౌల్స్. సో అగైన్ ద ఆప్షన్ ఈజ్ ఫస్ట్ ఆప్షన్. నౌ ద నెక్స్ట్ క్వశ్చన్, అగైన్ ఇట్ ఈస్ ఆల్సో ఫ్రమ్ వర్క్ పవర్ ఎనర్జీ. ఇన్ ఎ ఫ్యాక్టరీ ఇట్ ఈస్ డిజైర్డ్ టు లిఫ్ట్ 62. ఇన్ ఎ ఫ్యాక్టరీ ఇట్ ఈస్ డిజైర్డ్ టు లిఫ్ట్ 2000 kg of metal through a distance of 12 meter in 1 minute. Find minimum power in horsepower. పవర్ వాల్యూ హార్స్ పవర్ యూనిట్లో. హార్స్ పవర్ అంటే తెలుసు కదా అందరికీ మనకి, లైక్ ఇట్ ఈస్ ద లైక్ వాట్ యూనిట్ ఫర్ కమర్షియల్ యూనిట్ ఆఫ్ పవర్, హైయెస్ట్ గ్రేడ్ యూనిట్. మనందరికీ తెలిసింది ఏంటి? 1 హార్స్ పవర్ ఈజ్ ఈక్వల్ టు 746 వాట్ అని తెలుసు మనకి, రైట్? సో ఆప్షన్స్ ఏంటి? 3.5, 5.3, 4.3, 5.8, రైట్? నౌ చూద్దాం పవర్ అడిగారు. పవర్ అంటే ఏంటి? యాక్చువల్లీ రేట్ ఆఫ్ వర్క్ డన్. పవర్ ఈజ్ ఈక్వల్ టు వర్క్ బై టైం అంటే ఎంజీహెచ్ బై టీ. లైక్ ఎం ఎంత మనకి ఇక్కడ? 2000 kg. సార్ ఇక్కడ మాత్రం మీరు ఎంజీ ఎందుకు వేసుకున్నారు అంటే, నౌ లిఫ్టెడ్ అంటే వర్టికల్ మోషన్. వర్టికల్ మోషన్ అంటే ఏ ప్లేస్లో ఏం రాసుకోవాలి? ఖచ్చితంగా మనము జీ రాసుకోవాలి. ఎంజీహెచ్ బై టీ 2000 ఇంటూ, లైక్ జీ వాల్యూ ఈస్ 9.8 తీసుకుందామా 10 తీసుకుందాం? 9.8. హైట్ వాల్యూ ఎంత మనకి? 12 మీటర్. బై టైం ఎంత? 1 మినిట్ అన్నాడు. సో దట్ ఈస్ 60 సెకండ్స్. 0 0 గెట్స్ క్యాన్సల్. 6 1s 6 2s లైక్ 400 ఇంటూ 9.8. సో 98 ఇంటూ
40 ఇది వాట్స్ లో కానీ క్వశ్చన్ లో కావాల్సింది ఏంటి మనకి కిలో వాట్ అవర్స్ లో సో సారీ హార్స్ పవర్ లో 1 హార్స్ పవర్ ఇస్ ఈక్వల్ టు 746 వాట్స్ 98 × 40 వాట్స్ అయితే 98 × 40 × 1/746 అప్రాక్సిమేట్లీ ఎంత వస్తుంది మనకి ఇది 5.3 అంటే అప్రాక్సిమేట్లీ 100 అనుకుందాం 4000 × 750 అంటే అప్రాక్సిమేట్లీ 5 times కంటే కొంచెం ఎక్కువ సో కాబట్టి ఏంటి మనకి 5.3 సో ఇక్కడ చూడండి పవర్ అనగానే ఏంటి వర్క్ బై టైం సిమిలర్ ఆల్వేస్ టైం షుడ్ బి టేకెన్ ఇన్ సెకండ్స్ అందుకే 1 minute అంటే మనం ఏం తీసుకున్నాము 60 seconds సో ద హియర్ ద కరెక్ట్ ఆప్షన్ ఇస్ సెకండ్ వన్ రైట్ నెక్స్ట్ క్వశ్చన్ ఇస్ ఎ థియరిటికల్ క్వశ్చన్ ఫ్రమ్ వర్క్ పవర్ ఎనర్జీ ఇట్ సెల్ఫ్ సో ఎనర్జీ హార్డ్ ఎనర్జీ హర్నెస్డ్ మీన్స్ పొసెస్డ్ ఫ్రమ్ ఫ్లోయింగ్ వాటర్ ఆప్షన్ చూడకుండా చెప్పేస్తారనుకుంటా ఫ్రమ్ ఫ్లోయింగ్ వాటర్ ఈస్ కాల్డ్ ఆప్షన్స్ ఇలా ఇచ్చారు ఈస్ కాల్డ్ డాష్ ఎనర్జీ హైడల్ సోలార్ టైడల్ జియో థర్మల్ సో నో నీడ్ టు డిస్కస్ ఈవెన్ ద క్వశ్చన్ మోస్ట్ సింప్లెస్ట్ ఫ్లోయింగ్ వాటర్ అని వాడే అంటున్నాడు సో కాబట్టి ఏమవాల ఎనర్జీ హైడల్ ఎనర్జీ సో రైట్ మనకు తెలుసు సోలార్ ఈస్ ఫ్రమ్ ద సన్ అండ్ జియో థర్మల్ అంటే ఏంటో తెలుసు హీట్ ఫ్రమ్ ద ఎర్త్ సో అండ్ టైడల్ సో డ్యూ టు ద వేవ్స్ సో ఆల్ దీస్ డిఫరెంట్ ఫార్మ్స్ ఆఫ్ ఎనర్జీ పేరుని చూసే మనం గుర్తుపట్టచ్చు నౌ ద నెక్స్ట్ క్వశ్చన్ నెంబర్ 64 ఈజ్ ఫ్రమ్ సింపుల్ హార్మోనిక్ మోషన్ సో వెన్ ఏ పార్టికల్ ఎగ్జిక్యూటింగ్ క్వశ్చన్ ఈజ్ వెన్ ఏ పార్టికల్ ఎగ్జిక్యూటింగ్ SHM passes through mean position ఇట్ హ్యాస్ చూద్దామా ఆప్షన్స్ మినిమమ్ KE అండ్ మ్యాక్సిమమ్ P పొటెన్షియల్ ఎనర్జీ అండ్ కైనెటిక్ ఎనర్జీ సెకండ్ ఆప్షన్ మ్యాక్సిమమ్ KE అండ్ మ్యాక్సిమమ్ థర్డ్ ఆప్షన్ మ్యాక్సిమమ్ KE అండ్ మినిమమ్ పొటెన్షియల్ ఎనర్జీ ఫోర్త్ మినిమమ్ KE అండ్ మినిమమ్ PE నౌ సి లుక్ ఎట్ ద థింగ్ ఇట్ ఇస్ సింపుల్ పెండ్యులమ్ లైక్ దిస్ ఈస్ కాల్డ్ మీన్ పొజిషన్ దిస్ ఈస్ కాల్డ్ ఎక్స్ట్రీమ్ పొజిషన్ దిస్ ఈజ్ మీన్ అండ్ దిస్ ఈజ్ ఎక్స్ట్రీమ్ పొజిషన్ మెయిన్ పొజిషన్ దగ్గర అప్పుడే స్టార్ట్ అవుతుంది కాబట్టి వెలాసిటీ విల్ బీ మోర్ మనందరికీ తెలుసు కదా మెకానికల్ ఎనర్జీస్ ఆర్ ఆఫ్ 2 types పొటెన్షియల్ ఎనర్జీ కైనెటిక్ ఎనర్జీ పొటెన్షియల్ ఎనర్జీ అంటే డ్యూ టు డిస్ప్లేస్మెంట్ ఆర్ పొజిషన్ కైనెటిక్ ఎనర్జీ అంటే డ్యూ టు వెలాసిటీ మెయిన్ పొజిషన్ దగ్గర వెలాసిటీ ఎక్కువ ఉంటుంది కాబట్టి కైనెటిక్ ఎనర్జీ విల్ బీ మోర్ డిస్ప్లేస్మెంట్ ఇంకా స్టార్ట్ అవ్వలేదు కాబట్టి పొటెన్షియల్ ఎనర్జీ విల్ బీ మినిమమ్ అదే ఎక్స్ట్రీమ్ పొజిషన్ దగ్గర అయితే మ్యాక్సిమం డిస్ప్లేస్మెంట్ పొటెన్షియల్ ఎనర్జీ విల్ బీ మ్యాక్సిమమ్ అక్కడికి రెస్ట్లో ఉంటుంది కాబట్టి పొటెన్షియల్ ఎనర్జీ కైనెటిక్ ఎనర్జీ విల్ బీ మినిమమ్ సో ఇన్ ద క్వశ్చన్ దే ఆర్ ఆస్కింగ్ అస్ ఎట్ ద మెయిన్ పొజిషన్ ఇక్కడ వెలాసిటీ మ్యాక్సిమమ్ సో కైనెటిక్ ఎనర్జీ ఈజ్ మోర్ అండ్ పొటెన్షియల్ ఎనర్జీ ఈజ్ లెస్ సో మోర్ కైనెటిక్ ఎనర్జీ లెస్ పొటెన్షియల్ ఎనర్జీ రైట్ సో దట్ ఈస్ థర్డ్ ఆప్షన్ మ్యాక్సిమం కైనెటిక్ ఎనర్జీ అండ్ మినిమమ్ పొటెన్షియల్ ఎనర్జీ సో అగైన్ దేర్ ఆర్ 11 more క్వశ్చన్స్ విల్ బి కంటిన్యూడ్ ఇన్ ద నెక్స్ట్ వీడియో థ్యాంక్ యూ వెల్కమ్ బ్యాక్ టు సో మై డ్రీమ్స్ యాప్ సో ఇన్ ద లాస్ట్ వీడియో వీఆర్ డిస్కసింగ్ 2019 ఏపీ ఈసెట్ క్వశ్చన్ పేపర్ ఫిజిక్స్ క్వశ్చన్ పేపర్ వీ డిస్కస్డ్ అప్ టు క్వశ్చన్ నెంబర్ 64 సో నౌ వీ విల్ బి ఫినిషింగ్ ద రిమైనింగ్ 11 క్వశ్చన్స్ నౌ క్వశ్చన్ నెంబర్ 65 ఎ పార్టికల్ ఆఫ్ మాస్ క్వశ్చన్ నెంబర్ 65 ఎ పార్టికల్ ఆఫ్ మాస్ 200 grams ఎగ్జిక్యూట్స్ SHM the restoring force is provided by a spring constant 80 newton per meter then its time period is options 0.2 seconds 0.41 seconds 0.31 seconds 0.5 seconds సో ఇది ఏ టాపిక్ నుంచి క్వశ్చన్ మనకి SHM
మనం ఆల్రెడీ 2019 టీఎస్ పేపర్ చెప్పినప్పుడు డిస్కస్ చేశాము. ఎస్హెచ్ఎం ఈస్ బీన్ గివెన్ లాట్ ఆఫ్ వెయిటేజ్, 4 to 5 క్వశ్చన్స్ వచ్చాయి. సో దీంట్లో కూడా ఇది సెకండ్ క్వశ్చన్ ఫ్రమ్ ద ఎస్హెచ్ఎం పార్ట్ ఇట్ సెల్ఫ్. దే ఆర్ ఆస్కింగ్ అబౌట్ ద టైం పీరియడ్. అయితే ఈ ఏరియాలో మనం కవర్ చేయాల్సింది రెండు థింగ్స్ ఉంటాయి, టైం పీరియడ్ ఆఫ్ ఎ సింపుల్ పెండ్యులమ్ అండ్ ఆల్సో టైం పీరియడ్ ఆఫ్ ఎ లైక్ స్ప్రింగ్ క్లాక్. స్ప్రింగ్ క్లాక్ ఒకటి, పెండ్యులమ్ క్లాక్ ఒకటి. సో బేసిక్ రిలేషన్స్ ఆర్, ఫర్ ఎ పెండ్యులమ్ క్లాక్ అనుకోండి, టీ ఈజ్ ఈక్వల్ టు 2π ఇంటూ రూట్ ఆఫ్ L/G. లేదు లైక్ స్ప్రింగ్ అనుకోండి, ఇట్ ఈస్ ఫర్ పెండ్యులమ్ క్లాక్, ఇట్ ఈస్ ఫర్ పెండ్యులమ్ క్లాక్. అదే స్ప్రింగ్ క్లాక్ అనుకోండి, స్ప్రింగ్ అయితే టీ ఈజ్ ఈక్వల్ టు 2π ఇంటూ రూట్ ఆఫ్ M/K. హియర్ కే స్టాండ్స్ ఫర్ ద స్ప్రింగ్ కాన్స్టెంట్, కే స్టాండ్స్ ఫర్ ద స్ప్రింగ్ కాన్స్టెంట్. సో వీ కెన్ గో ఇన్ ద ఐదర్ వే. సో నా ఏమిచ్చాడు మనకి లైక్ L/G రాసుకోవచ్చు, M/K రాసుకోవచ్చు. ఏ పార్టికల్ ఆఫ్ మాస్ 200 grams, మాస్ ఈజ్ 200 grams, ఎగ్జిక్యూట్స్ ఎస్హెచ్ఎం. సో మాస్ ఈజ్ ఈక్వల్ టు 200 grams, దట్ ఈజ్ ఈక్వల్ టు 200 × 10⁻³ లైక్ కేజీ, దట్ ఈజ్ ఈక్వల్ టు 0.2 kg రాసుకోవచ్చు. అండ్ స్ప్రింగ్ కాన్స్టెంట్ ఎంత ఇచ్చాడు, 80 న్యూటన్ పర్ మీటర్ ఇచ్చాడు. అంటే F is equal to KX. MA is equal to KX అని కూడా రాసుకోవచ్చుకున్నాం. వై బికాస్ ఫోర్స్ ఈజ్ ఈక్వల్ టు M into A. మాస్ వీ ఆల్రెడీ నో దట్ 2 into A ఈజ్ ఈక్వల్ టు K ఈజ్ 80 into X. సో M/K ప్లేస్లో ఏం రాసుకోవచ్చు, మనం X/A కూడా రాసుకోవచ్చు. దట్ ఈస్ X/A ఈజ్ ఈక్వల్ టు లైక్ 0.2/80, దట్ ఈస్ ఈక్వల్ టు 1/400. ఎంత వస్తుంది మనకు అప్పుడు, 1/400 X/K. ఇప్పుడు ఫార్ములా సబ్స్టిట్యూట్ చేసుకుంటే టీ ఈజ్ ఈక్వల్ టు 2π ఇంటూ రూట్ ఆఫ్ M/K ప్లేస్లో ఏం రాసుకోవచ్చు మనకు, MA ఈజ్ ఈక్వల్ టు KX కాబట్టి M/K ఈజ్ ఈక్వల్ టు X/A. X/A వాల్యూ ఎంత వచ్చింది మనకి, లైక్ యు గాట్ ఆల్రెడీ ఇట్ ఇస్ 1/400, అంటే 2π/20. లైక్ 2π/20 అంటే π/10. పై వాల్యూ వీ నో దట్ 3.14/10, అంటే 0.314 సంథింగ్ లైక్ దట్. సో యువర్ ఆన్సర్ ఈస్ ఎగ్జాక్ట్లీ థర్డ్ ఆప్షన్. సో మనం ఒక సింపుల్ పెండ్యులమ్ని 3 ways చూసుకోవచ్చు. పెండ్యులమ్ క్లాక్స్ని బేస్ చేసుకుని 2 formulas ఉన్నాయి, టీ ఈజ్ ఈక్వల్ టు 2π ఇంటూ రూట్ ఆఫ్ L/G, టీ ఈజ్ ఈక్వల్ టు 2π ఇంటూ రూట్ ఆఫ్ M/K. ఈ 2 formulas చూస్ చేసుకోవచ్చు. కాకపోతే మనకి క్లారిటీ లేదు కాబట్టి నేనేం చేశాను, M/K ప్లేస్లో ఏం రాసుకున్నాను, X/A. వై బికాస్ MA ఈజ్ ఈక్వల్ టు KX. సో వెన్ యూ సబ్స్టిట్యూట్ ద థింగ్ యూఆర్ గెటింగ్ 0.31 seconds. నా క్వశ్చన్ నెంబర్ 66. సో దిస్ గివెన్ క్వశ్చన్ ఇస్ గివెన్ యాజ్, అగైన్ ద టెంపరేచర్ ఎట్ విచ్ స్పీడ్ ఆఫ్ సౌండ్ విల్ బి డబుల్డ్ ఆఫ్ ఇట్స్ వాల్యూ ఎట్ 0 degrees Celsius. సో ప్లీజ్ లిసన్ హియర్, దిస్ క్వశ్చన్ ఇస్ ఫ్రమ్ బోత్ ద టాపిక్స్. దిస్ టాపిక్ విల్ బి స్టడింగ్ బోత్ ఇన్ సౌండ్, ఐ మీన్ ఎకోస్టిక్స్ పార్ట్, అండ్ ఆల్సో విల్ బి స్టడింగ్ ఇన్ ద హీట్ పార్ట్. సో ఫ్రమ్ ఐదర్ ఆఫ్ ద చాప్టర్ ద క్వశ్చన్ మే బి ఆస్క్డ్. క్వశ్చన్ నెంబర్ 66, ద టెంపరేచర్ ఎట్ విచ్ స్పీడ్ ఆఫ్ సౌండ్ విల్ బి డబుల్ ఆఫ్ ఇట్స్ వాల్యూ ఎట్ 0 degrees Celsius. ఆప్షన్స్ 819 degrees Celsius, 850 degrees Celsius, 919 degrees Celsius, 900 degrees Celsius. సో మనందరికీ తెలిసిన బేసిక్ రిలేషన్ ఏంటంటే, వెలాసిటీ ఇస్ డైరెక్ట్లీ ప్రొపోర్షనల్ టు రూట్ ఆఫ్ టెంపరేచర్. సార్ మాకు ఈ రిలేషన్ ఐడియా లేదు. చిన్నప్పటి నుంచి మనకి ఆర్ఎంఎస్ వెలాసిటీ ఫార్ములా ఐడియా ఉంటుంది, CRMS ఈజ్ ఈక్వల్ టు √3RT/m. ఇక్కడ నుంచి చూసుకున్న వెలాసిటీ ఇస్ డైరెక్ట్లీ ప్రొపోర్షనల్ టు √2 టెంపరేచర్. నా C1/C2 ఈజ్ ఈక్వల్ టు √T1/T2. వెలాసిటీ డబుల్ ఉండాలి, అంటే C1/C2 షుడ్ బి ఈజ్ ఈక్వల్ టు 1/2. ఏమన్నాడు, స్పీడ్ టెంపరేచర్ ఆఫ్ ద సౌండ్ విల్ బి డబుల్డ్, అంటే 1/2 ఈజ్ ఈక్వల్ టు నా √T1. టీ అంటే ఏంటి ఇక్కడ, టెంపరేచర్ అండ్ కెల్విన్ స్కేల్. కానీ మన క్వశ్చన్లో ఎలా ఇచ్చాడు, డిగ్రీ సెల్సియస్లో. 0 degrees అంటే 0 degrees. హౌ టు కన్వర్ట్ కెల్విన్ అంటే డిగ్రీ సెల్సియస్ ప్లస్ 273, బేసిక్ రిలేషన్. 0 + 273, దట్ ఈస్ 273 కెల్విన. 273/T2, స్క్వేరింగ్ ఆన్ బోత్ సైడ్స్, 1/4 ఈజ్ ఈక్వల్ టు 273/T2. నా T2 ఈజ్ ఈక్వల్ టు 273 × 4, ఎంత రావాలి అప్పుడు, 12. సో 1092 కెల్విన్. సో 1092 కెల్విన్. కానీ మనకు ఆప్షన్స్ అన్నీ కూడా దేంట్లో ఇచ్చారు, డిగ్రీ సెల్సియస్లో ఇచ్చారు. కాబట్టి అగైన్ వీ నీడ్ టు కన్వర్ట్ ఇన్ టు డిగ్రీ సెల్సియస్. సో 1092 కెల్విన్ మైనస్ 273 ఈజ్ ఈక్వల్ టు 819 డిగ్రీ సెల్సియస్. సో ద కరెక్ట్ ఆప్షన్ ఈస్ ఫస్ట్ వన్. వన్స్ అగైన్, వెలాసిటీ విల్ బి ఆల్వేస్ డైరెక్ట్లీ ప్రొపోర్షనల్ టు √2 టెంపరేచర్. సో C1/C2 ఈజ్ ఈక్వల్ టు √T1/T2. క్వశ్చన్లో ఏమన్నాడు, డబుల్ అవ్వాలన్నాడు. సో C1/C2 ఎంత రావాలి, 1/2, దట్ ఈక్వల్ టు √ టెంపరేచర్ ఫస్ట్ కేసులో 0 డిగ్రీస్, ఐ మీన్ 273. సెకండ్ కేసులో
కనుక్కోవాలి. వెన్ ఐ స్క్వేర్డ్ ఆన్ బోత్ సైడ్స్ ఐ గాట్ ద వాల్యూ యాజ్ 1092 కెల్విన్. కానీ ఆప్షన్స్ అన్నీ కూడా డిగ్రీ సెల్షియస్లో ఉన్నాయి కాబట్టి అగైన్ కన్వర్ట్ బ్యాక్ ఇన్ టు డిగ్రీ సెల్షియస్ బై సబ్ట్రాక్టింగ్ విత్ -273. యూ గాట్ దిట్ యాజ్ 819 డిగ్రీస్ సెల్షియస్. క్వశ్చన్ నెంబర్ 67, ఇట్స్ ఎ థియరీ క్వశ్చన్, జాగ్రత్తగా చూసుకోండి ఇక్కడ. లైక్ ఇఫ్ ద సోర్స్ ఆఫ్ సౌండ్, ఇఫ్ ద సోర్స్ ఆఫ్ సౌండ్ మూవ్స్ టువర్డ్స్ అన్ అబ్జర్వర్, మూవ్స్ టువర్డ్స్ అన్ అబ్జర్వర్ ఫ్రీక్వెన్సీ ఏమవుతుంది, వేవ్ లెంత్ ఏమవుతుంది. లెట్స్ సీ. సో దిస్ టాపిక్ ఈస్ బేస్డ్ ఆన్ కంప్లీట్లీ డాప్లర్ ఎఫెక్ట్. డాప్లర్ ఎఫెక్ట్ ఏం చెప్తుందంటే, వెన్ దేర్ ఈజ్ ఏ మోషన్ బిట్వీన్ సోర్స్ ఆర్ అబ్జర్వర్, సోర్స్ అండ్ అబ్జర్వర్, వెలా ఫ్రీక్వెన్సీ విల్ బి చేంజ్డ్, ఫ్రీక్వెన్సీ విల్ బి చేంజ్డ్. దిస్ ఎఫెక్ట్ ఈస్ కాల్డ్ యాజ్ వాట్, డాప్లర్ ఎఫెక్ట్. అంటే ఇక్కడ నేను మాట్లాడుతున్నాను, మీరు వింటున్నారు, అంటే ఐఆమ్ ద సోర్స్, యు ఆర్ ద అబ్జర్వర్. సో మన ఇద్దరం ఇలాగే ఉంటే, లైక్ నేను రెస్ట్లోనే ఉన్నాను, మీరు రెస్ట్లోనే ఉన్నారు, అలా ఉంటే ఏమవుతుంది, సేమ్ సౌండ్ విల్ బి హియర్డ్. అలా కాకుండా నేను మీ దగ్గరకు వస్తుంటే సౌండ్ విల్ బి ఇంక్రీస్డ్ ఫ్రీక్వెన్సీ, మీరు నా దగ్గరకు వస్తుంటే ఫ్రీక్వెన్సీ విల్ బి ఇంక్రీస్డ్. అదే దూరం వెళ్తున్నాం అనుకోండి, ఫ్రీక్వెన్సీ విల్ బి డిక్రీస్డ్. దిస్ ఈస్ ద బేసిక్ కాన్సెప్ట్ ఇన్వాల్వ్డ్ ఇన్ ద డాప్లర్ ఎఫెక్ట్. లైక్ నౌ వాట్ హ్యాపన్స్ హియర్, సి ద ఆప్షన్స్ ఆర్ ఫ్రీక్వెన్సీ ఆఫ్ సోర్స్ ఈజ్ ఇంక్రీస్డ్, ఫ్రీక్వెన్సీ ఆఫ్ సోర్స్ ఏ ఆప్షన్లో చూసుకోవాలి, థియరీ క్వశ్చన్. క్వశ్చన్ ఈస్ బేస్డ్ ఆన్ వాట్ కాన్సెప్ట్, డాప్లర్ ఎఫెక్ట్. ఫ్రీక్వెన్సీ ఆఫ్ సోర్స్ ఈజ్ ఇంక్రీస్డ్. సెకండ్, వెలాసిటీ ఇంక్రీజెస్. థర్డ్ ఆప్షన్, వేవ్ లెంత్ ఆఫ్ సౌండ్ ఇన్ మీడియం ఈజ్ డిక్రీజ్డ్. ఫోర్త్, యాంప్లిట్యూడ్ ఇంక్రీజెస్, యాంప్లిట్యూడ్ ఇంక్రీజెస్. జాగ్రత్తగా చూడండి, ఏమన్నా సోర్స్, ఇప్పుడే నేను మీకు చెప్పాను అబ్జర్వర్ అలాగే ఉన్నాడంట, సోర్స్ ఆఫ్ సౌండ్ ఏమైంది, కమింగ్ టువర్డ్స్ ద అబ్జర్వర్. అంటే మనకేం తెలుసు, ఫ్రీక్వెన్సీ ఇంక్రీజ్ అవుతుందని తెలుసు, ఎక్కువ వినపడుతుంది, అంటే ఫ్రీక్వెన్సీ ఎక్కువ అవుతుంది. క్వశ్చన్ ఆప్షన్ ఏముంటుంది, ఫ్రీక్వెన్సీ ఆఫ్ సౌండ్స్ ఈజ్ ఇంక్రీజ్డ్. ఫస్ట్ ఆప్షన్ ఇదేముంది, చూడగానే పెట్టే బుద్ధి అవుతుంది కూడా. సో బట్ దట్ ఈస్ అ రాంగ్ ఆప్షన్. ఎందుకు సార్, ఆప్షన్లో ఏమిచ్చారు క్లియర్గా, ఫ్రీక్వెన్సీ ఆఫ్ సోర్స్ ఈజ్ ఇంక్రీజ్డ్, ఫ్రీక్వెన్సీ ఆఫ్ ద సోర్స్ ఇంక్రీజ్ అవ్వదు, మనకు వినపడే ఫ్రీక్వెన్సీ పెరుగుతుంది, ద ఫ్రీక్వెన్సీ హియర్డ్ విల్ బీ ఇంక్రీజ్డ్. కనుక ఆప్షన్లో ఏమిచ్చిండు, ఫ్రీక్వెన్సీ ఆఫ్ సోర్స్ ఇంక్రీజ్డ్, కాబట్టి తప్పు. ఫ్రీక్వెన్సీ ఆఫ్ హియర్డ్ విల్ బీ ఇంక్రీజ్డ్. సో వెలాసిటీ, వెలాసిటీ డస్ నాట్ డిపెండ్ ఆన్ ద మోషన్. నా వేవ్ లెంత్, వేవ్ లెంత్ డిక్రీజ్ అవుతుంది అంటే ఫ్రీక్వెన్సీ వినపడేది ఎక్కువ అవుతుంది, కాబట్టి ఆన్సర్ ఈజ్ వేవ్ లెంత్ ఈజ్ డిక్రీజ్డ్. సార్ ఈ ఆప్షన్ ఎందుకు కాదు అంటే, ఫ్రీక్వెన్సీ హియర్డ్ ఈజ్ ఇంక్రీజ్డ్ అంటే కరెక్ట్ అయ్యేది. కానీ ఇక్కడ క్వశ్చన్లో ఏమంటున్నాడు, ఫ్రీక్వెన్సీ ఆఫ్ సోర్స్, సోర్స్ ఫ్రీక్వెన్సీ విల్ నాట్ చేంజ్. అది మన దగ్గరకు వస్తున్నప్పుడు వేవ్ లెంత్ తగ్గి మనకి ఎక్కువ వినపడుతుంది, హియర్డ్ అంటే బాగుండేది ఇక్కడ. సో దిస్ ఈస్ ద థర్డ్ ఆప్షన్ ఈజ్ ద రైట్ ఆన్సర్. నా క్వశ్చన్ నెంబర్ 68, ఏ సినిమా హాల్ has a volume of 7500 meter cube, total absorption of hall if reverberation time is 1.5 seconds, 8900 925 950 825. ఈ క్వశ్చన్ ఏ టాపిక్ని బేస్ చేసుకొని, ఎకౌస్టిక్స్లో కండిషన్స్ ఫర్ ద కన్స్ట్రక్షన్స్ ఆఫ్ ఎ గుడ్ ఆడిటోరియం ఆర్ ఎ గుడ్ సినిమా హాల్. అసలు ఫస్ట్ రివర్బిటేషన్ టైం అంటే ఏంటి, అంటే నేను ఒక ఆడిటోరియంలో స్పీచ్ ఇస్తున్నాను, నా సౌండ్ ఎంత టైం వరకు వినపడుతుంది దాంట్లో అనేదాన్ని ఏమంటాం మనము, రివర్బిటేషన్ టైం. ఫర్ ఎ బెస్ట్ ఆడిటోరియం రివర్బిటేషన్ టైం షుడ్ బి బిట్వీన్ 1 to 2 seconds. ఎక్కువ ఉంటే ఏమవుతుంది అంటే నా రెండు వర్డ్స్ ఓవర్లాప్ అవుతాయి, సో స్పీచ్లో క్లారిటీ మిస్ అవుతుంది. కాబట్టి రివర్బిటేషన్ టైం ఎప్పుడు కూడా 1 to 2 seconds మధ్యలో ఉండాలి. సో దిస్ ఈస్ ద బేసిక్ కండిషన్ టు కన్స్ట్రక్ట్ ఏ గుడ్ ఆడిటోరియం. వాట్ ఇస్ ద ఫార్ములా ఫర్ దిస్ రివర్బిటేషన్ టైం, 0.17 V/A. సో వాట్ ఈస్ దిస్ టీ కాల్డ్ యాజ్ నౌ రివర్బిటేషన్ టైం, వి ఈస్ ద వాల్యూమ్ అండ్ ఏ ఈస్ ద టోటల్ అబ్జార్ప్షన్. క్వశ్చన్లో మనల్ని ఏం అడుగుతున్నాడు, టోటల్ అబ్జార్ప్షన్ అంటే ఏ ఈజ్ ఈక్వల్ టు 0.17 V/T. సో 0.17 ఇంటూ వాల్యూమ్ ఎంత ఇచ్చాము మనము, 7500 మీటర్ క్యూబ్, బై టైం ఎంత ఇచ్చాము, 1.5. దీన్ని బట్టి ఏమవుతుంది, ఇది 750 ఇంటూ లైక్ 1.7 by 15. సో 15 into 7 సో లైక్ సో 750 into 1.17 by 15. సో 50 into 17 అప్రాక్సిమేట్లీ ఇట్ విల్ బి 850. సో ద నియరెస్ట్ ఆప్షన్ ఈస్ 825. సార్ ఎందుకు ఎగ్జాక్ట్ కరెక్ట్ వాల్యూ రావట్లేదు, సో మనం ఆడిటోరియంస్లో ఎగ్జాక్ట్లీ ప్రెడిక్ట్ చేయలేము, ఎందుకంటే సీటింగ్ కెపాసిటీ, ఫుల్ ఆక్యుపెన్సీ ఉండొచ్చు, హాఫ్ ఆక్యుపెన్సీ ఉండొచ్చు, ఇలా వేరీ అవుతూ ఉంటాయి కండిషన్స్ అనమాట. సో అందుకని చెప్పేసి, అండ్ డీటెయిల్ స్టడీ అబౌట్ ద కండిషన్స్ లైక్ ఫోకసింగ్ ఎఫెక్ట్, ఎక్లాన్ ఎఫెక్ట్ అన్నిటి గురించి ఐడియా ఉంటే దెన్ యూ విల్ గెట్ క్లారిటీ అబౌట్ ద రివర్బిటేషన్ టైం అండ్ అబ్జార్ప్షన్ కోఎఫిషియెంట్స్. సో ద హియర్ ద ఆన్సర్ ఈస్
825. Now the question number 69. One mole of oxygen is heated at constant pressure. Is heated at constant pressure. Starting at 0 degrees Celsius. The heat energy that must be supplied to the gas to double its volume is options ela ichadu like 2.5 into 273 into like r. Second option vachesi 3.5 into 273 into r. Third option vachesi 2.5 into 546 into r. Fourth option vachesi 3.5 into 546 into r. These are the options given. Ikkada question lo mana first highlight cheskovalasindi a particular thing. So idi based on what concept? Heat changes at constant pressure and at constant volume. Heat lo thermodynamics part lo first law of thermodynamics. Heat change at constant pressure formula enti dqp is equal to ncp dt. Ikkada n ante enti number of moles. Cp ante specific heat of the gas at constant pressure. Dt ante change in temperature. Ippudu number of moles ent ichadu క్వశ్చన్ లో 1 మోల్ అన్నాడు. సిపి వాల్యూ ఎంత ఇచ్చాడు? సిపి వాల్యూ ఇవ్వలేదు కదా సార్. మనకేం తెలుసు? ఆక్సిజన్ గ్యాస్ ఫార్ములా ఏంటి? O2. ఇది డయాటమిక్ గ్యాసా మోనోటమిక్ గ్యాసా? ఇట్ ఈస్ ఎ డయాటమిక్ గ్యాస్ O2 డయాటమిక్. కాబట్టి సిపి వాల్యూ ఎంత? సో సిపి వాల్యూ విల్ బి 7R/2. మరి చేంజ్ ఇన్ టెంపరేచర్ ఇచ్చాడా? ఇవ్వలేదు. సో ఎలా కనుక్కోవాలి? మనకు స్టార్టింగ్ టెంపరేచర్ తెలుసు ఎంత? 0 డిగ్రీస్. కానీ ఏమన్నాడు క్వశ్చన్లో? డబుల్ ఇట్స్ వాల్యూమ్ అన్నాడు. కానీ నాకేం తెలుసు? V1/V2 ఈజ్ ఈక్వల్ టు T1/T2. ఫస్ట్ వాల్యూమ్ వి అనుకుంటే సెకండ్ వాల్యూమ్ వచ్చేసి 2V, డబుల్ అయింది. ఫస్ట్ టెంపరేచర్ T1 ఎంత? 0 డిగ్రీస్ అన్నాడు. సో 0 డిగ్రీస్ అంటే 273 కెల్విన్. సో T2 ఎంత వాళ్ళకు? నాకు T2 ఈజ్ ఈక్వల్ టు సో 273 ఇంటూ 2, దట్ ఈజ్ ఈక్వల్ టు 546 కెల్విన్. అప్పుడు చేంజ్ ఇన్ టెంపరేచర్ ఎంత? T2 - T1 ఎంత? అప్పుడు 546 - 273, దట్ ఈజ్ ఈక్వల్ టు 273 కెల్విన్. ఇప్పుడు ఎవ్రీ క్వాంటిటీ వీ హ్యావ్ సబ్స్టిట్యూట్ ఇన్ ద ఫార్ములా ఎన్సిపిడిటీ. 1 ఇంటూ సిపి ఎంత? 7R/2 ఇంటూ చేంజ్ ఇన్ టెంపరేచర్ ఎంత? 273. 2 1s are 2, 3.5. సో ఆన్సర్ ఈస్ 3.5 ఇంటూ R ఇంటూ 273. సో దట్ ఈస్ యువర్ సెకండ్ ఆప్షన్. వన్స్ అగైన్, హీట్ చేంజ్ ఎట్ కాన్స్టెంట్ ప్రెషర్ అయితేనేమో ఫార్ములా ఎన్సిపిడిటీ, హీట్ చేంజ్ ఎట్ కాన్స్టెంట్ వాల్యూమ్ అయితే ఎన్సివిడిటీ. ఇక్కడ కాన్స్టెంట్ ప్రెషర్ అడుగుతున్నారు, ఫస్ట్ థింగ్ టు బి హైలైటెడ్. అండ్ సెకండ్ థింగ్ ఈస్ దట్ సిపి వాల్యూ ఏ గ్యాస్తో చూసుకోవాలి మనం? ఆక్సిజన్. డయాటమిక్ గ్యాస్ కాబట్టి సిపి వాల్యూ ఎంత? 7R/2. నో ఎగ్జామినర్ విల్ బీ మెన్షనింగ్ ఇన్ ద పేపర్. యూ నీడ్ టు రిమెంబర్ సిపి సివి వాల్యూస్ ఫర్ మోనోటమిక్, ట్రయాటమిక్ అండ్ డయాటమిక్ గ్యాసెస్. చేంజ్ ఇన్ టెంపరేచర్ దట్ విల్ బీ బేస్డ్ ఆన్ ద రిలేషన్ ఆఫ్ వాల్యూమ్ అండ్ టెంపరేచర్. నౌ సబ్స్టిట్యూట్ ద వాల్యూస్ ఇన్ ద ఫార్ములా. క్వశ్చన్ నెంబర్ 70. ఎ వెజల్ కంటైన్స్ ఎ గ్యాస్ ఎట్ ఎ టెంపరేచర్ ఆఫ్ 27 డిగ్రీస్ సెల్సియస్ అండ్ ఎ ప్రెషర్ ఆఫ్ 20 అట్మాస్ఫియర్. If one half of the gas is released and temperature of remaining gas is raised by 50 degrees Celsius, then new pressure will be 12.14, 11.67, 13.79, 11 atmosphere, right? So four options are given. క్వశ్చన్ చూడగానే ఏమనిపిస్తుంది మనకి? ఏ వెజల్ కంటైన్స్ ఏ గ్యాస్ ఎట్ ఏ టెంపరేచర్ 27, ప్రెషర్ ఏమో 20. ఇఫ్ వన్ హాఫ్ ఆఫ్ ద గ్యాస్ ఈజ్ రిలీజ్డ్, టెంపరేచర్ రిమైనింగ్. ఫస్ట్ ఐ విల్ టేక్ ద బేసిక్ రిలేషన్. పీవీ ఈజ్ ఈక్వల్ టు ఎన్ఆర్టీ, హవెవర్ ఆర్ ఈజ్ కాన్స్టెంట్. ఇక్కడ వన్ హాఫ్ ఆఫ్ ద గ్యాస్ ఈజ్ ఎస్కేప్డ్ ఆర్ రిమూవ్డ్ అంటే వాల్యూమ్ తగ్గిందా, నెంబర్ ఆఫ్ మోల్స్ తగ్గిందా అంటే లైక్ వీ కెన్ టెల్ దట్ నెంబర్ ఆఫ్ మోల్స్ ఈజ్ డిక్రీజ్డ్, ఎందుకంటే వెజల్ ఈజ్ కాన్స్టెంట్, వెజల్ వాల్యూమ్ ఈజ్ ఆల్వేస్ రిమైన్స్ ద సేమ్. సో ఇది కూడా కాన్స్టెంటే. నౌ
P1 by P2 is equal to N1 by N2 into T1 by T2. First case lo pressure enti ichcharra manaki 20 atmosphere. Second case lo kanukovali. First case lo number of moles 1 anukunte half the gas poyindi ante ink entha migilindi half migilindi. First case lo temperature enta 27 ante 300 Kelvin. Second case lo enta temperature is not changed to 250 degrees Celsius. It is raised by 50. And 300 Kelvin unna dani kasta 50 pencharu. And ippudu temperature emaindi 350. Now 20 by P2 is equal to 2 into 300 by 350. Avuna 2 1s are 2 10s are. Like 0 0 gets cancelled, 7s are 6 are. So P2 is equal to 7 into 10 by 6. 3s are 5s are. 7 5s are 35 by 3. 35 by 3. So, adantha valla nakappudu 11.67 avvali. So, that is your second option. Once again, a heat-based question vachina gaani, heated and case lo, only universal formula is that ideal gas equation. PV is equal to nRT. Deentlo R etlago constant. Same vessel kaabatti volume kuda constant. Now, I deduced the relation between the remaining things. Number of moles 1 by 2 enduku teeskunnanu ante, initial ga entu undanuko teliyadu manaki. Kaani, unna dantlo sagam teesesaru. Ante 1 teeskunte, sagam teeseste inka half migilindi. So, I consider N2 as 1 by 2. And initial temperature enta ichcharu 27. So, Kelvin lo 300 raasukunnanu. Question lo baaga observe చేయాల్సింది రైజ్డ్ బై 50, రైజ్డ్ 250 కాదు, అంటే ఉన్న టెంపరేచర్ని 50కి పెంచిండ్రు. 300 ఉంటే ఇప్పుడు కొత్త టెంపరేచర్ ఎంత అయింది? 350. నౌ సబ్స్టిట్యూటింగ్ ద వాల్యూస్. నెక్స్ట్ క్వశ్చన్ ఇస్ అగైన్ ఆల్సో ఫ్రమ్ ద హీట్ టాపిక్ 71. సో ద టెంపరేచర్ ఆఫ్ 5 grams ఆఫ్ ఎయిర్ ఈజ్ రైజ్డ్ ఫ్రమ్ 0 degrees Celsius టు 1 degree Celsius. So the increase, find the increase in internal energy. Find the increase in internal energy. Bracket low CV is equal to 0.172 calories per gram per degree Celsius. So and J is equal to like 4.18 into 10 to the power 7 erg per calorie. Options ela icharante manaki. So 3.595 into 10 to the power 7 ergs. So second option, 3 into 10 to the power 7 ergs. Third option, 4.5 into 10 to the power 7 ergs. And fourth option, 2.595 into 10 to the power 7 ergs. Now everybody listen carefully. ఏం అడుగుతున్నాడు మనల్ని? ఇంక్రీజ్ ఇన్ ఇంటర్నల్ ఎనర్జీ. మనకి ఇది కూడా కంప్లీట్లీ బేస్డ్ ఆన్ థెర్మోడైనమిక్స్ టాపిక్. ఇంటర్నల్ ఎనర్జీ ఫార్ములా ఒకటే తెలుసు మనకి, డియు ఈజ్ ఈక్వల్ టు ఎన్సీవీ డిటీ. ఎన్ ఎంత ఇచ్చారు మనకి? లైక్ 5 grams. ఎందుకంటే ఇది కూడా పర్ గ్రామ్ ఇచ్చారు కాబట్టి నో ఇష్యూ. సీవీ ఎంత ఇచ్చారు? 0.172. చేంజ్ ఇన్ టెంపరేచర్ 0 నుండి 1 కాబట్టి 1. సో 0.172 ఇంటూ 5 ఎంత అవ్వాలి మనకి? 1725. 0.860. ఇది దేంట్లో వచ్చింది ఆప్షన్? నాకు క్యాలరీస్లో వచ్చింది. ఐ గాట్ ద వాల్యూ ఇన్ ద క్యాలరీస్. సో దట్ ఈస్ 0.860 క్యాలరీస్. దాన్ని ఎర్గ్లోకి మార్చాలి. అంటే 0.86 ఇంటూ 4.18 ఇంటూ 10 టు ద పవర్ 7. కన్వర్షన్ ఫ్యాక్టర్ గురించి కూడా మనం ఆలోచించాల్సిన అవసరం లేదు. వాడే ఇచ్చాడు క్వశ్చన్లో. మల్టిప్లై చేసుకుంటే ఎంత అవుతుంది? సో ఐ డోంట్ క్యాలిక్యులేట్ ఈవెన్. చూడండి, ఇది 4.18, 0.86 వన్ కంటే కొంచెం తక్కువ. సో ఆన్సర్ కూడా 4 కంటే కొంచెం తక్కువ ఉండాలి అంతే. సో విచ్ ఆప్షన్ ఇస్ బెస్ట్ సూటెడ్ ఫర్ యూ నో? 3.595 ఇంటూ 10 టు ద పవర్ 7 ఎర్గ్స్. దట్ ఈస్ యువర్ ఫస్ట్ ఆప్షన్. ఈవెన్ నో నీడ్ టు క్యాలిక్యులేట్. వన్స్ అగైన్, ఇంటర్నల్ ఎనర్జీ అనగానే మనకు ఓన్లీ వన్ ఫార్ములా యూనో, ఎన్సీవీ డిటీ. ఆల్రెడీ ఎన్ ఏమి ఇచ్చాడు? 5 grams ఇచ్చాడు. సార్ ఎన్ అంటే నెంబర్ ఆఫ్ మోల్స్ కదా, కానీ సీవీ వాల్యూ కూడా పర్ గ్రామే ఇచ్చాడు. కాబట్టి డైరెక్ట్లీ సబ్స్టిట్యూషన్ ఇంటూ 0.172 సీవీ వాల్యూ ఇచ్చారు. చేంజ్ ఇన్ టెంపరేచర్ ఇస్ 1. ఐ గాట్ 0.860 క్యాలరీస్లో వచ్చింది. కానీ క్వశ్చన్లో వాడు ఎర్గ్స్లో అడుగుతున్నాడు. దానికోసం కన్వర్షన్ ఫ్యాక్టర్ కూడా క్వశ్చన్లోనే హింట్ ఇచ్చారు. సో 4.18 ఇంటూ 10 టు ద పవర్ 67 ఎర్గ్ పర్ క్యాలరీ అని. సో జస్ట్ మల్టిప్లైడ్ విత్ దట్. క్వశ్చన్ నెంబర్ 72. ఇట్ ఈస్ ఆల్సో అగైన్ ఏ హీట్ క్వశ్చన్, థియరిటికల్. ఇన్ ఆల్ రివర్సిబుల్ ప్రాసెస్ ఎంట్రోపీ ఆఫ్ సిస్టమ్ ఫస్ట్ ఆప్షన్ ఇంక్రీజెస్ రిమైన్స్ జీరో.
ఇది ఎక్స్ప్లెనేషన్ కూడా అవసరం లేకుండా చూడగానే చెప్పేసి వచ్చాము. ఎంట్రోపీ, ఎంట్రోపీ అంటే ఏంటి? ర్యాండమ్నెస్. టు మెయింటైన్ దిస్ టెల్ అబౌట్ ద ర్యాండమ్నెస్. బట్ క్వశ్చన్లో ఏ ప్రాసెస్ అనేది రివర్సిబుల్. రివర్సిబుల్ అంటే అర్థం ఏంటి? ఎక్కడ మొదలైందో అక్కడికే వచ్చింది. కాబట్టి ర్యాండమ్నెస్ చేంజ్ అవుతుందా? చేంజ్ అవ్వదు. కాబట్టి ఎంట్రోపీ విల్ రిమైన్ సేమ్. రివర్సిబుల్ అంటే ఎక్కడ మొదలైందో అక్కడికే వస్తుంది. వాట్ ఈజ్ ఇట్స్ ఇనిషియల్ స్టేట్, ఫైనల్ స్టేట్ ఈజ్ ఆల్సో ద సేమ్. సో ఎంట్రోపీ ఆల్సో విల్ రిమైన్ ద సేమ్. ఎంట్రోపీ ఎప్పుడు చేంజ్ అవుతుంది? వెన్ ఇట్ ఈస్ చేంజింగ్ ఫ్రమ్ వన్ స్టేట్ టు ద అదర్ స్టేట్. కానీ రివర్సిబుల్ ప్రాసెస్లో ఎక్కడ మొదలవుతుందో అక్కడికే వస్తుంది. సో ఆన్సర్ ఈజ్ రిమైన్ సేమ్. నెక్స్ట్ క్వశ్చన్ నెంబర్ 73. ఇట్ ఈజ్ ఆల్సో అగైన్ ఫ్రమ్ హీట్. ఇఫ్ వన్ మోల్ మోనోఆటమిక్ గ్యాస్, ఇఫ్ వన్ మోల్ మోనోఆటమిక్ గ్యాస్ గామా వచ్చేసి 5/3. ఇది ఇవ్వరు క్వశ్చన్లో, కానీ ఇక్కడ ఇచ్చారు, మనం గుర్తుంచుకోవాలి. ఈజ్ మిక్స్డ్ విత్ వన్ మోల్ డయాటమిక్ గ్యాస్ గామా ఈజ్ ఈక్వల్ టు 7/5. ఫైండ్ గామా ఫర్ ద మిక్సర్. ఎవ్రీబడి నో వాట్ ఈస్ ద గామా, మీనింగ్ రేషియో ఆఫ్ సిపి అండ్ సివి, స్పెసిఫిక్ హీట్ అట్ కాన్స్టెంట్ ప్రెషర్ అండ్ కాన్స్టెంట్ వాల్యూమ్ ఫర్ ద మిక్సర్. ఆప్షన్స్ ఇలా ఇచ్చారు, 1.40, 1.50, 1.53, 0.7. సో మిక్సింగ్ కేసులో గామా ఫార్ములా ఏంటి మనకు అందరికీ తెలిసి, n1 γ1 + n2 γ2 / n1 + n2. n1 ఎంత మనకి 1 మోల్, γ1 ఎంత 5/3, ప్లస్ n2 ఎంత 1A, γ2 ఎంత 7/5 / n1 + n2, అంటే 5/3 ప్లస్ 7/5 / 2. ఎల్సిఎం తీసుకోండి, 5కి 3కి ఎంత అవ్వాలి? 15. సో 15 అంటే 25 ప్లస్ 21/15/2, అంటే ఎంత అవ్వాలి? 25 + 21 అంటే లైక్ 46/30. 46/30 అంటే అప్రాక్సిమేట్గా సో 1.5 రావాలి. సో దట్ ఈస్ యువర్ సెకండ్ ఆప్షన్. 45/30 అంటే 3/2 అంటే 1.5. ఓన్లీ సింపుల్ ఫార్ములా ఫర్ ద మిక్సర్స్ ఈజ్ n1 γ1 + n2 γ2 / n1 + n2. సో లైక్ n1 రెండు కేసెస్లో నెంబర్ ఆఫ్ మోల్స్ 1 ఇచ్చాడు, గామా వాల్యూస్ ఇచ్చాడు, బట్ స్టాండర్డ్ ఇవ్వరు, మనమే గుర్తుపెట్టుకోవాలి. సో దిస్ ఇస్ ద ఆన్సర్. నా క్వశ్చన్ నెంబర్ 74. ఎలక్ట్రాన్స్ ఆర్ ఎమిటెడ్ విత్ జీరో వెలాసిటీ ఫ్రమ్ సర్టెన్ మెటల్ సర్ఫేస్ వెన్ ఇట్ ఈస్ ఎక్స్పోజ్డ్ టు రేడియేషన్ ఆఫ్ 7000 angstroms. ఫైండ్ ద వర్క్ ఫంక్షన్. ఫస్ట్ ఆప్షన్ 1 ఎలక్ట్రాన్ వోల్ట్, సెకండ్ ఆప్షన్ 1.52 ఎలక్ట్రాన్ వోల్ట్, థర్డ్ ఆప్షన్ 2.52 ఎలక్ట్రాన్ వోల్ట్, ఫోర్త్ ఆప్షన్ 1.77 ఎలక్ట్రాన్ వోల్ట్స్. ఇది దిస్ క్వశ్చన్ ఇస్ బేస్డ్ ఆన్ ఫోటోఎలెక్ట్రిక్ ఎఫెక్ట్. సో బేసిక్ ఫార్ములా అండ్ ఫోటోఎలెక్ట్రిక్ ఎఫెక్ట్ ఈజ్ ఈక్వల్ టు W0 + KE. బట్ ఏమన్నాడు, జీరో వెలాసిటీ అంటే కైనెటిక్ ఎనర్జీ జీరో, అంటే ఇన్సిడెంట్ ఎనర్జీ అండ్ వర్క్ ఫంక్షన్ ఆర్ సేమ్. వర్క్ ఫంక్షన్ అనుకోమంటున్నాడు. ఫార్ములా ఏంటి? HC/λ0. సో హెచ్ అంటే ప్లాంక్స్ కాన్స్టెంట్, సి అంటే వెలాసిటీ ఆఫ్ లైట్, λ0 అంటే వేవ్ లెంత్. ఇవన్నీ సబ్స్టిట్యూట్ చేసుకుంటే ఎగ్జామ్లో యుల్ బి వెరీ లేట్ ఫర్ సాల్వింగ్. దీనికి షార్ట్ కట్ ఏంటి? 12400 / వేవ్ లెంత్ ఇన్ యాంగ్స్ట్రామ్స్. యూ విల్ గెట్ ద వాల్యూ ఇన్ ఎలక్ట్రాన్ వోల్ట్స్. విల్ గెట్ ద వాల్యూ ఇన్ వాట్? ఎలక్ట్రాన్ వోల్ట్స్. సో వర్క్ ఫంక్షన్ ఈజ్ ఈక్వల్ టు నౌ 12400 / వేవ్ లెంత్ ఎంత ఇచ్చారు యాంగ్స్ట్రామ్స్లో? 7000. సో 12.4/7, 7 ones are 7, 5.54 అంటే సో ఎంత అవ్వాలి అప్పుడు మనకు? అప్రాక్సిమేట్లీ 7 7s are 49. సో ఆన్సర్ విల్ బి 1.77 ఎలక్ట్రాన్ వోల్ట్స్. ఇట్ ఇస్ యువర్ ఫోర్త్ ఆప్షన్. సో ఇలా చేసుకుంటే మనకు 2 మినిట్స్ పెట్టే ప్రాబ్లం కాస్త, ఇలా చేసుకుంటే 20 సెకండ్స్లో అయిపోతుంది. డైరెక్ట్లీ 12400 / వేవ్ లెంత్ ఇన్ యాంగ్స్ట్రామ్స్ విల్ గెట్ ద వాల్యూ ఇన్ ఎలక్ట్రాన్ వోల్ట్స్. లేదు ఒక్కోసారి నానోమీటర్లో ఇస్తారు, అప్పుడు 1240 / వేవ్ లెంత్ ఇన్ నానోమీటర్స్, అగైన్ యూ విల్ గెట్ ద వాల్యూ ఇన్ ఎలక్ట్రాన్ వోల్ట్స్. లేదు సార్ క్వశ్చన్లో జౌల్స్లో ఇచ్చారు ఒక్కోసారి, అప్పుడు కూడా ఇదే మెథడ్ అడాప్ట్ చేయండి. ఆ తర్వాత బై కన్వర్ట్ 1 ఎలక్ట్రాన్ వోల్ట్ ఈజ్ ఈక్వల్ టు 1.6 × 10⁻¹⁹ జోల్స్. దిస్ విల్ సేవ్ లాట్ ఆఫ్ టైమ్. అండ్ యాజ్ అ ట్రెండ్, ఎవ్రీ ఇయర్ వీ కెన్ సీ వన్ క్వశ్చన్ ఫ్రమ్ ద టాపిక. దిస్ ఈస్ ద ఈజియస్ట్ టాపిక్. సో లాస్ట్ క్వశ్చన్ ఆఫ్ దిస్ పేపర్, 75th క్వశ్చన్, లాస్ట్ క్వశ్చన్ ఆఫ్ ద పేపర్. ఏ సూపర్ కండక్టింగ్ మెటీరియల్ యాజ్ అ ట్రెండ్ మనం అబ్జర్వ్ చేస్తే, ఇట్స్ అ థియరీ క్వశ్చన్, ఏ సూపర్ కండక్టింగ్ మెటీరియల్ ఎగ్జిబిట్స్
సో మనం లాస్ట్ 2-3 ఇయర్స్ పేపర్స్ టీఎస్ కావచ్చు ఏపీ కావచ్చు రెండు చూసుకుంటే మనకేమర్థమవుతుంది అంటే ఖచ్చితంగా సూపర్ కండక్టర్స్ పైన క్వశ్చన్ వస్తుంది. దిస్ ఈజ్ ఫ్రమ్ ద మోడర్న్ ఫిజిక్స్ దట్ ఈస్ ఆప్టిక్స్ పార్ట్లోంచి. సూపర్ కండక్టింగ్ అంటే ఏంటి, ఈవెన్ అట్ పర్టికులర్ టెంపరేచర్స్ ఆల్సో దే విల్ బీ ఏబుల్ టు కండక్ట్ వెరీ లో టెంపరేచర్ ఆల్సో, సో దానికి రెసిస్టివిటీ విల్ బీ జీరో. అంటే దే బిహేవ్ అదర్ దాన్ లైక్ కండక్టర్స్ అండ్ సెమీ కండక్టర్స్, అందుకని వీటి ఏమంటాం మనము సూపర్ కండక్టర్స్. సో హియర్ ద ఆన్సర్ విల్ బీ సూపర్ కండక్టర్స్ ఎగ్జిబిట్ ఇలా ఇచ్చారు, జీరో కండక్టివిటీ, జీరో రెసిస్టివిటీ, ఇన్ఫినిటీ కండక్టివిటీ అండ్ జీరో రెసిస్టివిటీ. జీరో రెసిస్టివిటీ అండ్ ఇట్ విల్ బీ కంప్లీట్లీ డయామాగ్నెటిక్ మెటీరియల్. సో ప్లీజ్ సబ్స్క్రైబ్ ఫర్ అవర్ ఛానల్ ఫర్ ఇండివిజువల్ చాప్టర్ వీడియోస్. ఫ్రమ్ ద లాస్ట్ 3 వీడియోస్ వీ హ్యావ్ డిస్కస్డ్ అబౌట్ ద ఏపీ అండ్ టీఎస్ కంప్లీట్ క్వశ్చన్ పేపర్స్ రిలేటెడ్ టు ద లైక్ ఈసెట్ ఎగ్జామినేషన్ ఫిజిక్స్, అండ్ వీఆర్ అవైలబుల్ విత్ ద వీడియోస్ ఆఫ్ ఇండివిజువల్ చాప్టర్ విత్ ఆల్ ద షార్ట్ కట్స్. రైట్, ప్లీజ్ డూ సబ్స్క్రైబ్ ఫర్ ద ఛానల్. థ్యాంక్ యూ.